凤儿，凤儿，婶婶，婶婶，你回来了。 回来了。 婶婶，你怎么到今天才回来？可想死我了。 这座中，除了你凤儿，还有谁想着我回来？ 婶婶。 呀，嫁衣都做好了，莫非快要出嫁了？ 我不知道。 凤儿。 年祝大伯。 年祝大伯。 凤儿，你爹爹在家吗？ 爹爹，年祝大伯来啦。 年祝兄，不知有何吩咐？ 大喜呀，沈家有人来了。 沈家有人来了？ 是他们的族长沈老太公亲自派来的，赵太公，请你即刻过去一趟。 好，好，年祝兄先去，官人随后就到。 爹爹。 好了，沈家有人前来，想是商量我儿的成亲之事，你收拾收拾，去去就来。 哈哈哈哈哈！凤儿，你果然要成亲了，婶婶恭喜你了。 婶婶。 快告诉婶婶，这门亲事。哎呀，凤儿。 婶婶。淑女，凤儿，你说起。那么快收拾收拾，说不定沈家的人就要上门来呢。凤儿，喏。 婶婶。爹，你回来了。沈家的人走了吗？ 走了。 哎呀，这孩子是谁呀？真好看，来，我来抱。婶婶，你看他多好玩呀，你看他笑了。 哎呀，笑了，笑了。哎，他是谁呀？ 爹爹，这孩子是谁呀？他到底是谁呀？ 他就是你的丈夫。 什么？ 他就是你的丈夫，沈梦瑶。 爹爹，此话当真？ 他休妻怀孕，腰缠为聘。 大伯，这到底是怎么回事呀？ 只怪你当初与儿糊涂，犯下了大错啊！那时我与恩公在酒楼攀亲，只合了沈家，原以为他家公子尚有，我家芳儿实际，岂料想乃是丧家之辈，哪曾想他竟先与我家芳儿也成了亲了。退亲。 爹爹，爹爹你是先糊涂后不悔，心色里逃他回家有何故？ 爹爹是千方百计把亲配，怎奈是门前缺少阳关路。这婚事两宗族长当面敲定，约退亲，那族规是三成亲是五。 芳儿，大伯，你太糊涂了。 你道是忠言早光一动计，家父不着一时苦，我过来之人在眼前，你怎生芳儿？根断了。三伯临终之前留下嘱托，求爹爹不妨求药善待我也。爹爹苦苦哀求，两种折章方才答应。你和梦瑶暂且以姐弟相称，待到日后长大成人，再按族规作结完婚。 天哪！ 儿啊！ 大伯！大伯！爹爹！大伯！好酒呀，好酒！是你呀。 三叔，你又喝酒啦？ 不喝酒，我做什么？你不知道，三叔我心里苦啊。 怎么有酒送着我啊？ 你小孩子家，懂什么？ 三叔，你为什么天天喝得这样醉呀？ 这叫一醉解千愁，万事都脑后。哈哈哈哈哈！来，来来来来，今天三叔我请客，陪你也痛饮三杯。来，来来来来来。 三叔，三叔，若被我家姐姐知道，会责怪我的。 姐姐？哦，你说的是芳儿？哈哈哈哈哈 哈！三叔，这有啥好笑的？ 明明是妻子，偏偏叫姐姐。哈哈哈哈哈哈！ 妻子？啥个叫妻子啊？ 妻子嘛，就是老婆。 老婆？三叔，不许乱讲，不许乱讲。 不许乱讲？那我来问你，你姓什么？ 我姓沈。 那你家姐姐呢？ 姓曹。 同胞姐弟，怎会有两姓？你在哪本书上得到过啊？姐姐。好一个姐姐哟，好一个姐姐。哈哈哈哈！哈哈哈哈哈！ 不是姐姐。不是姐姐，是我妻子。不是姐姐，是我妻子。 弟弟，回来啦。弟弟，可是身体不适？ 没有。 那可受了先生责打？ 不是的。 遭了同窗欺负？ 也不是的。 既然不受先生责打，又不遭同窗欺负，为何回得家来，如此不乐？ 姐姐，我来问你，你究竟是我啥人？ 弟弟，你怎么无缘无故地问出这句话来？ 有人讲，有人讲，你不是我姐姐，是我妻子。 是谁讲的？ 隔壁三叔。 三叔。 想不到萌芽中途明的心，倒叫我一时少主意。从此以后非我女，江川又怕风不起，这不好来，那不是。 姐姐，莫非，莫非你真是我的？ 我是你的亲姐姐。 亲姐姐。姐姐。姐姐，我们吃饭去吧。 啊。 不对，不对，既然你是我姐姐，为啥你姓赵，我姓沈？ 这， 既然你是我姐姐，为啥三叔说你是我妻子？ 你讲让我这样。你可不能走啊！ 哎呀， 三叔，你又要出去吗？ 哎， 三叔，三叔他， 芳儿。 三叔，三叔，你就别伤生气一次吧。 芳儿，你哪里晓得？老实告诉你，今日是我最后一次回来。从今之后，我要以天为家，以地为乡，今生这世，永不回来。 三叔，三叔！芳儿，你今日见我，不知为了何事？ 太公啊，自从老夫赴阴曹，多蒙太公来照料，春草之心无以报，一杯三酒情意表。 芳儿，这一日操作门中得气高，芳儿也若与小桃，总算听了我太公劝，几年无恙命身好。 太公，这些本是我的分内之事，理应送回。只是昨晚梦瑶回得家来。 梦瑶怎么了？ 还请太公替我做主。 讲。 太公啊，梦瑶她昨晚回家转，她说她姐姐不叫妻子叫，她说小小年纪不要紧，又哭又闹将我闹，常言道，花靠雨露妻靠夫，还望太公讲公道。 原来是为了此事，太公替你做主就是。起来。 太公，既然梦瑶不愿与我婚配，倒不如…… 太公自有道理。赵谦，去把梦瑶找来。 是。 芳儿，鸟儿翅膀要腾飞，人儿长大小事情。既然梦瑶已得志，正好立即来成亲。 太公，此事万万不能。 却是为何？ 太公啊，好心未必有好报，孤心徒伤养我根。我好比楼上的啄鸟窝，往后的日子难安稳。 因果终究有报应，凡事不必想过分。现在梦瑶不懂事，长大自会有新闻。你好比竹竿挑水后烧柴。享福还在后半生。 旧来之友不长久，破布还在总有恨。谁家姑娘世上多，我愿与她。 怎么样？ 毛竹鞭打两次分。说什么？ 我说我要与他一刀两断。 一刀两断？ 如此无奈，还望太公体恤。 呸！我当你今日陪酒将我敬，原来你血海捐也不死心。再三相劝你不听，一味固执心不正。哪怕你大肆告繁昌，风吹叶落总归根，与我在此活一天，太清二字休要称。回去。 太公。 还有什么话讲？ 我有一言恳请。 讲。 公公啊！芳儿她一时失礼得罪你，该念她父母双亡，年纪呀轻，可是她所讲言语句句真，望公公念她可怜，能应承。 你说什么？ 望公公救她一命。 此刻，亏我平生如此夸奖于你，原来你也下心不改，从中教唆。你要明白，当初没有我替你做主，哪有你今日安稳的日子？ 太公。安稳的日子。公公，你是枉枉害了我一生啊！ 啊，此话从何说起啊？你讲，你与我讲。 回想当初16岁呀，家贫家道抄家门，16岁的姑娘家三岁郎，像一根女人穿我心，好不容易将她决不为你，永世不得还俗。 三生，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 我们要拿你呀！三生，三 与我跪下！跪下！你且听好，各有各法，孰有孰规。做女子者，理当三从四德。婚姻之事，自有父母作主，此乃天经地义，从古不变。若违抗族规，屡教不改者，活活处死。 太公，梦瑶来了。 起来。 太公。 梦瑶，过来。 原来是这样。 呀，你不好好想想，当初你跑来之时，还在襁褓之中，是你家姐姐含辛茹苦把你抚养长大，你非但不想好好报答，反而拿话刺伤于她。我来问你，天理何在？良心何存？ 姐姐！ 芳儿，昨晚梦瑶得罪于你，你可以通当山下，以教将来。 不，我不要打。 其当无妨。 姐姐，昨天是弟弟我的不对，今日你就是将我打死，我也不怪你的。姐姐，你打吧，你打吧，你。 弟弟，我不怪你。 既然如此，还不快扶她起来？ 姐姐。 梦瑶，来，去倒杯茶来。替你姐姐赔不是。 哦。 摆在你面前有两条路，一条是好好抚养萌芽，长大之后出家完婚；一条是执迷不悟，下心不改，活活处死。 一条是好好抚养萌芽，长大之后出家完婚；一条是执迷不悟，下心不改，活活处死。不，我不走三生这条过来路，我情愿一死，面子也没。 姐姐，姐姐，姐姐。啊！姐姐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 ，你不能死，你死了叫弟弟我怎么办？姐姐，你若一定要死，弟弟我跟你一起死了吧，姐姐。 他深深寂寂叫得出，又相思情不忍息。弟弟无子又无财，我怎能害他命归阴？长江东流难西返，看来芳儿王连绵。但愿得萌芽不与那三叔比，我就熬过年冬等来春。 弟弟，弟弟，弟弟。这是为姐分内之事。 啊，姐姐，待等风雪过后，容弟弟上街买份药材，给姐姐求医看病。 弟弟。 姐姐，你在这里稍候，待弟弟去拾些柴来，给姐姐取暖。 弟弟，外面风雪甚大，你不要去了。 不碍事。 弟弟。 哦，姐姐，我去去就来。 弟弟。弟弟。探案今生最难度，从此生死永不分。 这真是河底石头水上困。弟弟他情从四散同我心，虽说他保我一片阳春，我却是有心之人更坚定。果然是竹竿挑水后烧柴，相逢还在半生。既然我18年未娶有子郎，倒不如今日与他说真情。夫妻情真比姐弟情啊，一旦将命栖身之处非常乐，妨害他昆上佳玉更愁闷。读书人用功勤读最要紧。就等他立足原地再讲明再讲 小姐，就在这里暂避片刻吧。哦，这位大姐请了。 哎呀，小姐！ 小姐，落难人失惊了。 喂，什么事啊？你把我家小姐吓了一跳。 只因落难人携姐姐避难到此，姐姐偶感风寒，无处投宿，可否？ 弟弟。 姐姐。 小姐，我与他素不相识，他…… 雪玉，患难相助，理所当然，还是禀明老爷夫人，再作道理。 是。 好大的风雪呀！啊，夫人。 爹爹母亲。 女儿。 爹爹，此次与姐弟二人，听那弟弟所说，他姐姐避难有病，无处投宿，又想到我家借宿一夜，未知爹娘可否答应？ 都市之区，不留也罢。 哎呀，母亲！ 老爷，常言道，救人一命，胜造七级浮屠，不妨问个明白，再作道理。 哎呀，爹爹。 老爷。 好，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 如此问个明白。 雪玉，快叫他们来。 是。喂，落难相公，我家老爷夫人唤你问话。 见过老爷夫人。 不必客气。 姐姐，谢老爷夫人。这位相公，我看你文质彬彬，想必是个读书之人，但不知你从哪里而来，往哪里而去。又因何落难到此，冒昧动问，尊姓大名？ 老爷， 我居绍兴沈家村，沈梦雅本是我名姓，只为官兵政权难安身，姐弟避难离乡 近。绍兴沈家村人，正是。 有一位举人名叫沈东川，动问相公可知情？沈东川乃是贾无名。 哎呀，原来是贤侄到此。 怪不得似曾相识，就是人。你父亲原是老夫求知己，久别两地非同心，未知他如今在何处？贾母早已命归阴。原来他已离世去，念念已忘好遗恨。 老爷，既说是贤侄到此，岂可以礼相待，安顿才是。 夫人说得有理，二位贤侄今日难得相见，从今后安心住在我家，尽可读书养病。 多谢伯父伯母。 女儿，快来见过沈家师兄师姐。 是，女儿见过沈师兄、沈师姐。 不，我不姓沈，我姓赵。 怎么，你姓赵？ 伯父伯母，赵家恩姐是先父临终之时，托人将侄儿抱到他家抚养，至年间，我俩虽非同胞，却情同手足。 真是难得，既然如此，快请赵小姐上轿。 姐姐。怕有个人，沈梦瑶若非是把情相助，怎能安心共度旧场景？更喜师妹刘碧云，十里银丝连带李相亲，不觉相隔已半年，今日里要船工折桂上京城。愁则愁，姐姐病体未愈，梦瑶愿你来安心。偏偏他今日赴考要动身。纵然有千言万语叫我从头。今日你心事重重为何因？ 休得胡说，还不快去禀报相公。是。喂，相公，我家小姐替你送行来了。 啊，师妹来了。 师兄，师兄明日要上京赴考，小妹谨以文房四宝相赠，略表寸心。望师兄一路平安，早日高中。 师妹厚意，愚兄怎么敢当呀？ 哎呀，师兄何必见外？小姐，望老爷夫人唤我，我先回房去了。哎呀，你先回去吧，我一即刻就回。是。此番师兄上京，爹爹回访故园也要同行，一路之上，还要师兄多多照应。 哎，师妹的爹爹也是视同愚兄爹爹一般，沿途侍候理所当然，师妹尽可放心。 如此，随小妹兄的姐姐如同小妹的姐姐一般，在家侍候理所当然，师兄只管安心上进。 若能如此，也就了却我心头一件大事，如此师妹请上，受兄一拜。 这这这这啥，小妹了。师兄， 师妹。 啊，师兄，你看，窗外柳枝成荫，蝉儿奏鸣，真是好景致哦。 真是好景致呀。 师兄啊。 六月杨柳满是青，呀，蝉儿对着柳枝叫不停。你看它是欲飞往枝上去，却又是欲飞又止难动身。说它无意是有意，道是有情却无情。蝉儿呀，你若非切莫错时节，楼道秋凉将凋零。莫待欲飞枝已坏，柳枝空空难栖身。师妹她话中明明有真情，道是梦魇心情，想我们同窗半年成知音，我理该上前吐真情。 哎呀，不可啊！师妹。你看那柳枝迎风高空舞，摇曳生辉，摇曳明，非是蝉儿无真情，怕只怕高低悬殊不相称。 师兄啊， 岂不闻伯牙弹琴谢子音，为什么柳枝不能折腰吟歌声？愿做， 愿做窗外人，梦魇愿为， 愿为， 梦魇愿为风流人。 四妹。我这里有个碧玉钏，相赠四妹做鬓星。 四妹。愿师兄死去早归来，悲伤非永不分，永不分。 此番师兄上京，不论忠与不忠，都须及早归来。 愚兄一定早去早回，免得四妹怨念。 我是说，芳儿姐姐并未痊愈，你应及早归来，免得芳儿姐姐怨念。 是。 四妹真是个热心人呀。四妹。 啊，姐姐来了， 姐姐。 弟弟。 愿师兄一路平安，姐姐小妹告辞了。 四妹，四妹。 姐姐，四妹是替弟弟送行来的。 四妹真好。 姐姐，你。 弟弟，现在虽是炎夏，不久即将秋凉。为姐怕你在外受凉，昨晚特地为你赶做一件衣衫，以备急用。 姐姐，你病体未愈，如此操劳，叫弟弟我怎生安心？ 弟弟， 我此番上京去过年，为姐我一言难以诉衷情。18年相依同一命，一旦分手，心自分。 姐姐。 18年姐姐恩情从此两离分。再说你旧病尚未好，更使我坐立不安常挂心。姐姐啊，分别终有重逢日，但愿你安心养病回家。 弟弟呀，出门不必在家事，为姐不能时时在照应。你饮食起居须得当，衣裳冷暖要留神，三餐为事要专心，不要叫我为姐愁。姐姐我是三月前才早生心，早为你看病一门亲。春姑玉扇为凭证，他是一心一意将你等。到那时奉子完婚成花烛，姐姐我也能苦事开花花门生。 听姐姐番叮咛话，莫非他四妹之事已知？了，你不算中了。 如今府里张灯结彩，正在迎接状元荣归。 爹爹他几时回来？ 即刻就到，夫人今朝小姐梳妆打扮，出外迎接。 弟弟，你走了，你得走回来了。对呀，我要好好梳妆一番，迎接丈夫荣归。愿今日最难渡，从此生死永不分。从此生死永不分。对呀。 自古丈夫不应妻嗔。为妻不应言夫我18年抚养非容易，这白发愁红颜子，倘若我一旦真心痛，终不会厌弃我这可怜人。况且他天子门生张贵客，怎会身穿红袍我应当从那梳鬓从披衣，整理妆容做夫人。我欲梳妆又梳身，想起三生三世害我心啊，谁为他们老少相配情是非，终身遗恨恨终身。倘若我与他做夫妻，岂不要葬送弟弟好青春？倘若我与他做夫妻，叫他有何面目回宫去？倘若我与他做夫妻，害弟弟难诉苦衷，恨一生。不，我不能害他，我不能害他呀！心。我与梦娘夫妻名分难变更。人亡安乐是芳春，我不嫁弟弟靠何人？赵家香烟早断绝，亡故的父母怎安息？钏儿啊，你孤单冷落18春，今日成双也该应。啪啪啪！我就顺应天意从父命，怎遭说归奉子完婚。凤冠，凤冠，我要戴凤冠。哑巴，哑巴，我要穿哑巴，我要穿哑巴。 岳父岳母请上，随小婿梦雅大礼参拜。 贤婿快快请起。 谢岳父岳母。 老爷，这桩婚事，我们和梦雅谁谁都愿意，快去问过赵小姐才是。 这个自然，赵小姐已经为母，今日梦雅双喜临门，这个喜讯让她知道，一定也是高兴的。 金枝，快请赵小姐。是。姐姐，姐姐，姐姐。 见过伯父伯母。 快快起来，一旁请坐。 赵小姐，今日梦雅得第荣归，老夫应当向你做道喜了。 这也全靠伯父母的相助，才有今日。 老夫说的还有另一桩喜事。 另一桩喜事？ 赵小姐，你来看，这是什么？凤冠，还有呢，金钿。 钱塘上一顶凤冠一块匾，果算是了却心愿在今天。七弟金鞭子，着另一桩喜事，就是梦雅的婚姻大事。 婚姻大事？ 这桩婚事，梦雅愿意，老夫也十分满意。但不知赵小姐意下如何？ 这，哎呀，老爷，这桩婚事只要梦雅愿意嘛，赵小姐自然愿意的。赵小姐，你说对吗？伯父伯母，这桩婚事，早早太公早就讲过，待等弟弟长大成人，再去完婚。 好，如此夫人，快叫女儿出来见上一礼。 仙女，快扶小姐下楼。 是。爹爹母亲。 梦雅女儿，双双过来见过你家姐姐。 姐姐在上，受梦雅一拜。 哈哈哈哈！赵小姐，自今日起，我们也该改口叫你亲家姑了。 啥亲家姑？今日乃是黄道吉日，让他们俩在此完婚，也可了却你我一桩心事。 亲家姑，亲家姑，亲家姑。 一声亲家。 姐姐，你可是旧病复发？ 亲家公，今日梦雅双喜临门，你应当高兴才是，为何如此模样？ 姐姐，此番弟弟能得高中，全靠姐姐一片养育之恩，为此弟弟在万岁面前上奏一本，万岁嘉许姐姐，正式松绑监视官职，得知恩情面额一块，一品女婿。 亲家公，此乃万岁亲赐，你快快接匾吧。 姐姐。你的女婿。 不，我不要这种东西。姐姐，你。是为了这块匾吗？难道我半世沧桑，这块匾就是我的报应吗？ 姐姐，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 那你到底是为了什么呀？ 姐姐，你究竟为了什么？你一定要讲个明白呀，姐姐。 是啊，亲家公，你还是直说了吧。 姐姐，你有话就快讲吧。就是你的亲姐姐。今日里玉蝉成双，长锁鸳鸯总算我18年没有白养你。 姐姐！ 祝你们夫妻恩爱甜似蜜，祝你们烟雨营生比双翼。祝你们夫唱妇随都纳福呀，祝你们白头到老相顾心。日后生下男和女，叫你娘亲唤你爹。 张小姐。 一门三代求天伦，金玉满堂在膝前。百年好合，